안녕하세요. 지니 영어 방송국. 저는 지니쌤입니다. 지니쌤 3분 영어. 이번 시간에는요. who 의문문 알아보도록 하겠습니다. 자, 처음 익혀볼 표현. 누가 기침 소리를 내었는가? 누가 기침 소리를 내었어? 궁예가 한 말이죠. 누가 기침 소리를 내었는가? 영어로 Who did 했는가? 누가 했는가? cough sound, 기침 소리. 설마 이렇게 하진 않으시겠죠? 이건 그냥 우리말로 그냥 1대1로 갖다 넣은 것이고요. 영어로 하게 되면 이 정도 해주시면 되겠습니다. Who just coughed? Who, 누가? just, 방금 coughed. cough 하면 기침하는 거잖아요. 누가 방금 기침했는가? 이겁니다. 누가 기침 소리를 내었는가? Who just coughed? 누가 방금 기침을 했는가? 이겁니다. 이 who 의문사 같은 경우에 중요한 게 뭐냐면 who 자체 의문사가 주어로 쓰인 경우예요. 주어로 쓰인 거예요. 주어로 쓰였다는 건 뭐냐면 누가 기침했어? 제가 했는데요. I just coughed. I 주어잖아요. who가 주어예요. 누가. 그런데 영어의 어순은 여러분 잘 아시겠지만 주어 다음에 동사입니다. 주어 다음에 동사예요. 그대로 써주면 돼요. 주어 동사 순으로. 그런데 여러분 이 who라고 하는 의문사가 나오면 많은 분들이 왠지 막 이거 있잖아 이거 did 막 쓰고 싶어 하시더라고. 그러지 마세요. 더 볼게요. 누가 그래? 야, 누가 그렇게 말해? 누구야? 데려와봐. 이렇게 얘기하면 Who did say so? Who? 이거 마찬가지예요. did 썼다면 누가 그렇게 말했는데 과거. do의 과거니까 who did say so. 이런 식으로 쓰시면 진짜 많더라고. 이게 왠지 의문사가 딱 있으면 왠지 막 does, did 막 이런 거 쓰고 싶은 거야. 그러지 마세요. 좀 전에 말씀드렸잖아. who는 주어예요. 그러니까 주어 다음에 동사가 오면 돼. 그런데 누가 그랬어? 그러면 누가 해? 과거잖아요. 웬 주어 다음에 동사 오면 돼요. Who said so? 아시겠죠? Who did say so? 이렇게 하실 필요 없다는 거 다시 한번 말씀드리고 똑같아요. 야, 누가 문장가 써? 문장 주어가 뭐예요? 주어가 who잖아. 누가 문장가 써? 내가 잠갔는데 아이씨 이런 느낌이잖아요. 내가 잠갔는데 누가? 주어. 주어 다음에 뭐 온다? 동사 온다. 그러니까 Who did lock the door? lock 하면 잠그다예요. lock the door. 누가 문을 잠궜는가? 이렇게 하시면 안 돼. did 쓰면 안 된다고요. 아시겠죠? 어떻게 해야 돼요? 그냥 주어 다음에 동사니까 Who locked the door? Who locked the door? 이렇게 하는 거예요. 이해되시죠? 다음. 이런 거. 너 누구야? 너 누구야? 여기 문장 주어가 뭐죠? 누구? 이게 주어입니까? 아니죠. 너는 누구냐? 너가 주어잖아요. 보세요. 원래는 너 누구야? 그러면 You are who? 너 누구야? You are who? who가 동사 다음에 왔던 녀석이란 말이죠. 그런데 의문사는 문장 앞에 튀어나가야 돼. 그죠? 이렇게 됐을 경우에 뒤집어지죠. Who are you? 이거 다 아시잖아. Who are you? 너 누구냐? 정체가 뭐야? Who are you? 이때 who는 다음에 are you? 이런 비동사 있으면 비동사 앞에 튀어나가잖아요. 이렇게 튀어나가는 거. 의문사 다음에 동사가 이렇게 튀어나가는 것은 원래 위치에서 위치가 바뀌었을 경우가 그런 거예요. 아시겠어요? 더 볼게요. 누구를 만났어? 주어가 뭐야? 야, 너 누구 만났어? 너는 누구를 만났니? 이거잖아요. 그러니까 주어는 you, 만났다는 과거니까 meet의 과거 met. You met who? 이거야 원래. 그런데 여러분 영어는 의문사를 문장 제일 앞에 써줘야 되거든요. 그래서 who가 앞으로 삐리리리리 뽀로로로로 나갑니다. 나가면 who 때리고 그 다음 뒤에 있는 게 앞으로 나갔기 때문에 문장에 변화가 일어난단 말이에요. 그게 뭐냐? 그럴 때 쓰는 게 바로 Who did you meet? Who did you? 과거 시제인 것은 did가 나타내줬죠. 그래서 met라고 안 하고
meet라고 하는 소위 말하는 동사 원래 형태를 써주는 거예요. Who did you meet? 아시죠? 뒤에 있던 녀석이 앞으로 튀어나갔기 때문에 그럴 때 이렇게 did 써주는 거지. who가 주어일 때는 이럴 필요가 전혀 없는 거라는 것 알아두시기 바랍니다. 누가 기침 소리를 내었는가? 복수합니다. 누가 기침 소리를 내었는가? 어떻게 한다고요? 이거 주어잖아. 누가? Who just coughed? 누가 그래? 데려와. 누가 그래? 주어. Who said so? 아씨, 누가 문 잠갔어? Who locked the door? 너 누구야? Who are you? 구조가 다르죠? 여기 세 개는 다 주어야. 그다음 바로 동사가 오는 게 당연한 거예요. 여기는 뒤에 있던 노동이거든. You are who? 뒤집혔어. Who are you? 비동사 있으면 비동사 앞으로 나가. 누구 만났어? 누구 만났어? 전화 있는데 없대. 어디 갔을까? Who did you meet? Who did you meet? 이런 who 의문사 이런 거 그냥 빡빡빡빡 바로바로 튀어나오지 않으면 영어로 말하기 어렵습니다. 쉬운 듯 어렵습니다. 아시겠어요? 네, 잘 정리해 두시기 바랍니다. 이번 시간 누가 기침 소리를 내었는가? 후 활용한 의문문 공부해 봤습니다. 저는 다음 시간에 다시 찾아뵐게요. 안녕히 계세요.